lovelies, আসসালামু আলাইকুম and welcome back to my another video. সবাই কেমন আছো সেটা আমাকে কমেন্ট সেকশনে জানাতে একদমই ভুলবে না এবং বাসায় তোমরা অবসর টাইমটা কিভাবে কাটাচ্ছো সেটাও আমাকে কমেন্ট সেকশনে জানাও। সো আমাকে অনেক ফেসবুক পেজে এবং ইনস্টাগ্রামে আমি একটা ভোটের দিয়েছিলাম মানে জ্যাকলিনের এই লুকটার জন্য। সো আমাকে 93% ভোট আসছে এই লুকটা ক্রিয়েট করার জন্য। সো আই এম সো এক্সাইটেড। সো ইয়া, দিস ইজ দ্য লুক, তোমরা দেখতেই পাচ্ছ। সো চলো আমরা ভিডিওর মেইন পার্টে চলে যাই। বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল। বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল। जब तू लटक मटक लौंडों के दिल पटक पटक सांसें जाए अटक अटक आता माझी सटक सटक बम तेरा गुते खाए कमर पे तेरी बटरफ्लाई बॉडी तेरी मक्खन जैसे खाने में बस तू बटर खाए कम ऑन बेबी किक इट काटू तेरी टिकट टिकट खेलता नहीं क्रिकेट विकेट पर ले लूं तेरी विकेट। বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল। বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল। বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল। বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল। बीट मिसिंग जब तो लुक में हिंदी आई लव तेरा बेबी मुझे टेक मी टू द स्काई Promise water never coming down from your eye You are my jaan baby never gonna lie বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব Wind the body सांवला सा रंग तेरा बावला सा ढंग तेरा मुझसे चोरी चोरी बातें करे अंग अंग तेरा तेरे लिए कुछ भी कर लूंगा तेरी मैं हर लूंगा कोई भी पीड़ा पागल हुआ तेरे पीछे जैसे दिमाग में कीड़ा लगे मीठी जैसे शक्कर शक्कर आजा चला ले चक्कर चक्कर बाकी के लौंडे पकड़ पकड़ I am the baddest mother বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল। বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল। जब तू लटक मटक लौंडों के दिल पटक पटक सांसें जाए अटक अटक आता माझी सटक सटक बम तेरा गुते खाए कमर पे तेरी बटरफ्लाई बॉडी तेरी मक्खन जैसे खाने में बस तू बटर खाए कम ऑन बेबी किक इट काटू तेरी टिकट टिकट खेलता नहीं क्रिकेट विकेट पर ले लूं तेरी विकेट। বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল। বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে
মাথায় বেঁধে দেব লাল গেন্দা Wind the body, বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা wind ফুল the body. बीट मिसिंग जब तू लुक में इंदी आई लव तेरा बेबी मुझे टेक मी टू द स्काई Promise water never coming down from your eye. You are my Jaan, baby, never gonna lie. বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব Wind the body, सांवला सा रंग तेरा, बावला सा ढंग तेरा, मुझसे चोरी चोरी बातें करे अंग अंग तेरा. तेरे लिए कुछ भी कर लूंगा, तेरी मैं हर लूंगा कोई भी पीड़ा. पागल हुआ तेरे पीछे जैसे दिमाग में कीड़ा लगे मीठी जैसे शक्कर शक्कर आजा चला ले चक्कर चक्कर बाकी के लौंडे पकड़ पकड़ I am the baddest mother বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা Wind the body, বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা wind ফুল the body. चले जब तू लटक मटक लौंडों के दिल पटक पटक सांसें जाए अटक अटक आता माझी सटक सटक बम तेरा गोते खाए कमर पे तेरी बटरफ्लाई बॉडी तेरी मक्खन जैसे खाने में बस तू बटर खाए कम ऑन बेबी किक इट काटू तेरी टिकट टिकट खेलता नहीं क्रिकेट विकेट पर ले लूं तेरी विकेट বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা Wind the body, বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা wind ফুল the body. বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা Wind the body, বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা wind ফুল the body. बीट मिसिंग जब तू लुक में इंदी आई लव तेरा बेबी मुझे टेक मी टू द स्काई Promise water never coming down from your eye. You are my Jaan, baby, never gonna lie. বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব Wind the body, सांवला सा रंग तेरा, बावला सा ढंग तेरा, मुझसे चोरी चोरी बातें करे अंग अंग तेरा. तेरे लिए कुछ भी कर लूंगा, तेरी मैं हर लूंगा कोई भी पीड़ा. पागल हुआ तेरे पीछे जैसे दिमाग में कीड़ा लगे मीठी जैसे शक्कर शक्कर आजा चला ले चक्कर चक्कर बाकी के लौंडे पकड़ पकड़ I am the baddest mother বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা Wind the body, বড় লোকের বেটি লো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা wind the ফুল body.
लटक मटक लौंडों के दिल पटक पटक सांसें जाए अटक अटक आता माझी सटक सटक बम तेरा गुते खाए कमर पे तेरी बटरफ्लाई बॉडी तेरी मक्खन जैसे खाने में बस तू बटर खाए Come on baby kick it काटू तेरी टिकट टिकट खेलता नहीं क्रिकेट विकेट पर ले लूं तेरी विकेट বড় লোকের পিটিলো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা Wind the body বড় লোকের পিটিলো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল सांवला सा रंग तेरा बावला सा ढंग तेरा मुझसे चोरी चोरी बातें करे अंग अंग तेरा तेरे लिए कुछ भी कर लूंगा तेरी मैं हर लूंगा कोई भी पीड़ा पागल हुआ तेरे पीछे जैसे दिमाग में कीड़ा लगे मीठी जैसे शक्कर शक्कर आजा चला ले चक्कर चक्कर बाकी के लौंडे पकड़ पकड़ आई एम द बैरेस्ट मदरफकर বড় লোকের পিটিলো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা Wind the body বড় লোকের পিটিলো লম্বা লম্বা চুল এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল सांवला सा रंग तेरा बावला सा ढंग तेरा मुझसे चोरी चोरी बातें करे अंग अंग तेरा तेरे लिए कुछ भी कर लूंगा तेरी मैं हर लूंगा कोई भी पीड़ा पागल हुआ तेरे पीछे जैसे दिमाग में कीड़ा लगे मीठी जैसे शक्कर शक्कर आजा चला ले चक्कर चक्कर बाकी के लौंडे पकड़ पकड़ সো গাইজ দিস ইজ দ্য ফাইনাল লুক তোমাদের কাছে কেমন লেগেছে অবশ্যই আমাকে কমেন্ট সেকশনে জানাবে গাইজ এবং এই লুকটা তোমরা বাসায় ক্রিয়েট করেছো কিনা সেটাও আমাকে জানাতে পারো কিভাবে জানাবে সেটা আমি বলছি আমার একটা পেজ আছে শুধু মেয়েদের জন্য ওই পেজটার লিঙ্ক আমি ডিসক্রিপশন বক্সে দিয়ে দিব ওইটা হচ্ছে তোমার একটা গ্রুপ সো ওই গ্রুপে তোমরা যে কোনো লুক শেয়ার করতে পারো সো আমার ফেসবুক পেজ ইনস্টাগ্রাম পেজ টুইটার আমার গ্রুপ সব পেজ লিঙ্ক দিয়ে দিব সো কেমন লেগেছে সেটা আমাকে অবশ্যই জানাবে এবং এই লুকটা মানে এই ধরনের লুকটা আর দেখতে চাও কি না বা অন্য ধরনের হিজাব টিউটোরিয়াল বা স্কিন কেয়ার ভিডিও বা অন্য কোনো মেকআপ টিউটোরিয়াল দেখতে চাও কি না সেটাও আমাকে জানাতে পারো ওকে সো ইয়া আল্লাহ হাফেজ Of mine, what do you feel beside?